有中小學亦都趁國家安全教育日在校內舉行活動。上水一間小學朝早舉行網上升旗禮和奏唱國歌儀式，老師隨後在課堂向學生講解國家安全理念，又安排學生參加教育局安排的網上國家安全問答比賽。教育局局長楊潤雄早前曾經去信全港學校，建議趁國家安全日舉行相關學習活動，提高國民意識。另外，政府亦都係多區舉辦全民同心大拼圖活動，喺中環皇后像廣場，市民可以將相片列印成小貼紙貼上拼圖牆，表達維護國家安全工作嘅願景。